안녕하십니까. 저는 안지훈 프로라고 지금 회원님도 많고 아니신 분도 많으신데 오늘 공개 레슨을 통해서 진짜 그 남성 여성분 상관없이 비거리가 조금이라도 될 수 있게 드라이버든 아니어든 공통 레슨을 좀 해드리려고 해요. 너무 어렵게 뭐 체중 이동을 뭐 체중 지면 발력을 뭐 헤드 스피드를 이렇게 어려운 레슨 말고 그냥 정말 누구나 그냥 초보자, 중급자, 상급자 분들이 다 체크할 수 있는 부분을 해드리려고 하는데 첫 번째는 백스윙 탑 모션입니다. 백스윙 탑 모션에서 내가 힘을 모았을 때 이게 힘을 모은 건지 이게 힘을 모은 건지부터 먼저 아셔야 돼요. 내가 큰 컵을 잡고 나서 백스윙에 갔는데 여기서 많은 분들이 왼손에 집중을 많이 하셔서 오른팔이 풀리신 분들이 좀 많거나 반대로 내가 오른손을 좀 많이 사용하신다면 스윙이 가는 게 아니라 팔이 좀 많이 가요. 그래서 내가 어깨 회전이 된 다음에 팔이 팔꿈치가 쫀쫀하게 진짜 정말 좀 과하게 말씀드리면 이제 이런 느낌이 드셔도 돼요. 처음에 좀 이런 느낌이 드신 다음에 발을 모아서 조인 다음에 풀어치는 느낌. 조이면 풀려야 되는 느낌. 이것만 조금 아셔도 비거리 제가 보기에는 10m, 20m까지 충분히 넣으실 수 있을 거예요. 왜냐면 내가 힘을 그 전에는 내 탑 포지션이 이런 포지션이었다면 힘을 많이 써도 60, 70 정말 많이 쳐줘도 근데 내가 오른팔이 안으로 들어와주면서 이 등 쪽 이쪽이 좀 쫀쫀하고 좀 타이트한 느낌이 드신다고 하면 100%, 90%까지 쓸 수 있어요. 이 느낌을 먼저 찾으신 다음에 아마추어 분들이 여기서 왼팔을 이렇게 미는 느끼는 분들도 좀 많더라고요. 생각보다 레슨을 하면서 봤는데 프로들이 왼팔을 폈다고 해서 이거를 다 피면은 오히려 부상 그리고 슬라이스 정확한 임팩트도 나오지 않아요. 그러니까 왼팔을 핀다는 것보다는 그냥 팔꿈치를 조여준다는 느낌. 홈터싱 보면은 왼팔이 이렇게 좁혀져 있잖아요. 이런 느낌이 들어도 괜찮아요. 이런 느낌이 든 다음에 이런 느낌 든 다음에 풀어주는 거. 이 느낌이 진짜 내가 백스윙에 올라갔을 때 힘을 축적해서 내가 공을 칠 것 같다는 느낌이 이렇게 보이시는 거예요. 이 느낌과 두 번째는 내가 팔꿈치를 잘 모으고 백스윙에 힘을 모을 준비가 됐다면 골반이에요. 누구든지 아실 거야. 근데 골반을 이렇게 빼는 게 아니라 조금 안 좋은 곳에 들어가서 저희가 운전을 하다가 시비가 붙었어. 차 문을 세게 닫아야 되는데 이렇게 닫는 게 보통 대부분이잖아요. 차문이 있으면 뭐 하는 거야 하면서 이 문을 이렇게 닫는 게 정상인데 그 누구도 문을 이렇게 닫질 않아요. 차 문을 닫을 때 문을 세게 닫게 되면 체중은 그 문 쪽으로 가게 돼 있어요. 근데 이렇게 문을 미는 사람은 그 느낌을 찾아주는 거예요. 내가 문을 세게 닫으면 오른발은 이쪽으로 밀어질 수밖에 없고 그런 상태에서 문을 세게 닫아주면 이런 느낌의 스윙이 될 수밖에 없어요. 그 느낌만 섞어주면 팔꿈치를 모으고 문을 세게 닫아주고 팔꿈치를 모으고 문을 느낌만 해도 그냥 세게 치지도 않더라고요. 알아서 공은 길게 이게 뻗게 돼 있어요. 그래서 그 문을 어떤 느낌으로 닫냐고 이렇게 말씀하시는 분들이 많은데 진짜 그냥 간단해요. 여기 문이 있으면 문을 닫는 거예요. 이렇게 문이 있으면 문을 이렇게 닫는 느낌이 이게 체중 이동이에요. 하나, 둘, 셋, 넷 이런 게 체중 이동이 아니라 서 있다가 문을 이렇게 닫아 체중 이동이 되는 거예요. 근데 여기서 그냥 버텨주면은 완벽한 백스윙 시퀀스가 나오는 거예요. 문을 세게 닫아서 앞으로 이렇게 나가는 느낌이 들어도 괜찮아요. 체중이 내가 아무튼 오른쪽에서 왼쪽으로 100%가 넘어갔다고 말씀드렸기 때문에 내가 문을 그냥 세게 닫아. 문을 세게 닫아. 이렇게 연습하면 내가 뭐 헤드 트레이닝, 웨이트 트레이닝 그런 걸 굳이 안 하시더라도 볼 스피드는 빨라지게 돼요. 그래서 전 두 가지밖에 말씀 안 드렸어요. 백스윙 갔을 때 그 스윙 모션을 생각하지도 마시고 팔꿈치만 모인다. 이 모이는 느낌 찾아주시고
거의 닿다는 느낌이 들어도 괜찮아요 처음에. 됐구나. 여기서 문을 세게 그러면 아마 10번을 쳤으면 8번 슬라이스가 나실 건데 그 느낌이 나도 우리는 비거리 연습을 하는 목적이 멀리 치기 위해서 연습하는 거니까 정확도보다는 비거리를 먼저 잡고 다시 또 정확도를 잡는 거예요. 그래서 내가 아무리 잘 쳐봤다고 180, 190m가 안 간다 그래요. 남성분들 기준으로 200m는 무조건 넘기고 싶다. 이 연습 2개만 쓰라도 제가 장담하는데 10m까지 무조건 넘기고 싶다. 그래서 195고 문을 세게 닫는 거예요. 차 문을 세게 닫는 거예요. 이런 식으로 저처럼 슬라이스가 나실 거예요. 근데 이거 신경 쓰지 마. 아무 신경 안 썼는데 267 이렇게 나오니까 아무 신경 쓰지 마시고 팔꿈치가 모여있으면 내가 문을 그냥 세게 닫는다 라고 10번, 20번씩만 하루에 루틴만 연습하더라도 볼 스피드는 진짜 진짜 엄청 느실 거예요. 제가 장담하는데. 그러니까 비거리를 낼 때 정확도도 잡으면서 비거리를 내야지라고 그만의 토끼를 다 잡으려고 하면 오히려 이도저도 아니게 되니까 내가 비거리를 낼 거야 하면은 비거리만 딱 내고 그 다음에 정확도를 다시 또 만들어 가고 그 다음에 또 정확도 비거리를 만들었으면 다시 또 비거리를 만들고 정확도를 만들고 이런 식으로 하시죠. 근데 이게 드라이버만 포함되는 게 아니라 내가 아이언의 비거리가 문제라고 생각하시면 아이언도 이 느낌을 섞어주셔도 충분히 늦을 수 있어요. 백스윙 갈 때 내가 스윙 폼을 생각하겠다고 7시에 오늘 레슨이 있어가지고 이런 식으로 이런 거 절대 하지 마세요. 이러면 내가 힘을 절대 모은 게 아니야. 레슨이 또 있거든. 8시. 이게 모은 거예요. 이게 내가 힘을 모은 거니까 이거를 잘 풀어주기 위해서 이렇게 손이 나가는 게 아니라 모아놨으면 문을 세게 그냥 닫는다라는 거. 이때는 머리가 그냥 돌아가도 되고 가게 되니까 이쪽 문만 세게 닫는다라고 생각하고 체중 이동만 확실하게 신경 써주시면 돼요. 한번 나와서 좀 찾아보시고 느낌만 팔꿈치만 모아두고 왼발은 전혀 안 펴고 네, 안 펴도 절대 안 펴. 진짜 그 어떤 프로도 이렇게 치는 프로는 없어요. 그게 보이는 것 뿐이지. 네, 그렇게 보이는 것 뿐이지. 몸통 회전이 많이 되니까 팔꿈치가 펴지는 것처럼 보이지. 몸통 회전이 안 되는 상태에서 이렇게 미는 프로는 진짜 누구도 없어. 이렇게 피면 근육량이 없으면 다치실 거예요. 근육량. 그래서 가끔 가다가 엘보 아웃이라는 분들도 보면 백스윙 갈 때 이렇게 지렛대를 이용해서 이렇게 올린다고 생각하면 안 좋아요. 이렇게 미시는 거 안 좋아요. 차라리 팔꿈치를 부드럽게 어드레스 때 이렇게 올려놓는다는 생각으로 해놓고 몸통을 이렇게 돌아서 올리는 게 더 편한 거예요. 여기서 팔꿈치를 밀면서 간다? 그러면은 이제 나 스스로 아플 거야. 나 치면서 다칠 거야. 라는 거랑 거의 같은 비슷한 동작이에요. 그래서 팔꿈치를 모으는 거에 집중을 하면서 백스윙에 어깨 회전 이런 느낌. 그래도 팔꿈치가 실제로 저는 많이 안 접혀요. 그러니까 접힌다. 이게 더 중요한 거예요. 모인다. 여기 올라갔을 때 모인다. 내려올 때는 이쪽으로 오른쪽 허벅지랑 가깝게 내려주면서 문을 백스윙 탑 보이고 손 가깝게 하고 문 요 느낌만 해주시면 볼 스피드가 빨라진다 그러면 얘가 헤드 스피드가 빨라져야 돼요. 근데 무조건 얘를 세게 핀다고 볼 스피드가 빨라지는 게 아니라 이 헤드 스피드가 빨라지면 볼 스피드가 알아서 빨라지게 돼요. 아이언이든 드라이버든 무드는 유틸이든 그러니까 내가 얘를 세게 쳐야지가 아니라 이 헤드 스피드를 빨리 내야지 라는 생각을 가지고 팔꿈치를 모은 다음에 그러면 알아서 얘는 풀어지면서 빨리 지나가면서 볼은 알아서 떨어집니다. 한번